กับพวกแก้เวทนาแก้จั่งใด นั่งทับมันขาดเคิ่งอยู่หั่น ถ้าชั่วหลายก็เลย บ่ฮู้จักบ่ ยืนเดินนั่งนอน เป็นหยังคือเพิ่นบ่ได้กำหนดผูกขาดว่าสมาธิต้องนั่งหลับตาอย่างเดียว เพิ่นบ่ได้กำหนดผูกขาด กิเลสบ่ได้เกิดนำขา บ่ได้เกิดนำท้อง บ่ได้เกิดนำหัวปวด บ่ได้เกิดนำว่าสิพลิกคิงบ่ได้ สิดับก็บ่แม่นดับนำว่าต้องสู้ ต้องชนะความเจ็บขาให้ได้คะนานี่ จั่งสิชนะกิเลสเด้ มันบ่แม่นแบบนั้น พวกอันหยังล่ะ ถามก็ถามตอนเก่าแล้ว ซ้ำกูซ้ำมันสูน อันนี้คืออะไรจั่งซี้แหม อันกูสู้ เฮ้ย กูซ้ำมาสูนแท้ อันอาการปีตินั่นแหม ก็เว้าอยู่ซุมื้อโลด มีอาการเย็นๆ ที่หัว ตื่นเลย คืออะไร โอ้ย ยังก็ยังว่าให้แค่รู้ แค่เห็น แค่ได้ยิน แค่ได้ฟัง ก็ยังว่าอยู่ สายเย็นๆ อยู่หัวก็เลย มึงอยากเย็นกว่านั้น มึงก็เอาน้ำแข็งมาข้างหัวมึงไว้ มึงก็ฮู้จักกันตั๊ว โอ้ น้ำแข็งเนาะ ก็แล้วหั่นตั๊วเนาะ ได้ทำในระดับไหนก็มีเด้ ระดับนรก จะเพิ่งไปเว้าถึงระดับนั้นระดับนี้แหม มาถามเอาอีหยังขั้นโสดาสกิทาคามาทางใดล่ะนี่เนาะ เดี๋ยวเพิ่งไปถามหาเอาอีหยังอันขั้นนั้นขั้นนี้นะ แต่ละส่ำนี้ยังก็บ่ทันได้ได้อยู่พวกห่านี่ อาการต่างๆ ที่ว่ามันนะ มันเป็นปีติซื่อๆ มันเป็นของอุปจาระนั่นแหละ สิ่งที่ขัดขวางสมาธิบ่ให้ตั้งมั่นในความเป็นอุเบกขา ในความว่าง ให้มันถึงความว่างมันบ่ถึง สิ่งเหล่านี้เป็นเครื่องแค่ทดสอบซื่อๆ อาการโยก อาการสั่น ลางเทื่อมันคือมือเย็นๆ จับนำกะงอนนี่ จับนำไหล่นี่ จับนำหลัง แตะนำหลังนี่ มือเย็นๆ มือแช่น้ำแข็ง อันนี้ก็ให้แค่รู้สึกซื่อๆ ว่ามันเป็นแบบนั้น อย่านำออกมาคิดแหม สภาวะที่มันหนักกว่านั้นนั่น มันสิบ่เถิง ถ้าไปคาข้องคานำภาษาของขี้หมูขี้หมานั่นหนึ่ง โยกสั่นบ่ ก็ให้รู้ว่าโยก ก็ให้รู้ว่าสั่นซื่อๆ นะ ให้รู้ บ่แม่นออกมาว่า โอ้ย โยกแล้วกูเดี๋ยวออกมานั่งคิดเอามรรคผลนิพพานเด้ มันทันได้แม่นโสดาโสเดอิหยังเด้ มันโสบ้าอยู่เด้ตอน จะบ่แม่นว่าออกมาคิดเด้ ก็ยังให้รู้ ถ้านั่งหลับตามันเป็นจั่งซั้นดุหลาย ก็ย่างทรงฌานเอาบ่เป็นบ่ เนาะ ก็พวกแก้เวทนาแก้จั่งใด นั่งทับมันขาดเคิ่งอยู่หั่น ถ้าชั่วหลายก็เลย บ่ฮู้จักบ่ ยืนเดินนั่งนอน เป็นหยังคือเพิ่นบ่ได้กำหนดผูกขาดว่าสมาธิต้องนั่งหลับตาอย่างเดียว เพิ่นบ่ได้กำหนดผูกขาด กิเลสบ่ได้เกิดนำขา บ่ได้เกิดนำท้อง บ่ได้เกิดนำหัวปวด บ่ได้เกิดนำว่าสิพลิกคิงบ่ได้ สิดับก็บ่แม่นดับนำว่าต้องสู้ ต้องชนะความเจ็บขาให้ได้คะนานี่ จั่งสิชนะกิเลสเด้ มันบ่แม่นแบบนั้น เพิ่นเฮ็ดมาก่อนแล้ว เพิ่นทรมานร่างกายมาก่อนแล้ว เพิ่นนั่งขัดสมาธิ เฮ็ดจนว่าหงายหลังลง เพิ่นก็เฮ็ดมาแล้ว เพิ่นสู้ได้เวทนา แต่ว่าก็ยังบ่ทันได้ละกิเลสได้อยู่ ละตัณหาได้อยู่ ก็ยังเจ็บ ก็ยังปวด ก็ยังป่วยอยู่ อดข้าวเพิ่นก็อดมาคักแล้ว จนว่าสลบตายนั่นแหละ ตายคืน สามเทื่อพุ้น เพิ่นบ่ได้ผูกขาดไว้แล้ว เฮาต้องเอาชนะเวทนาแบบใดว่าซั่น ถ้ามันปวด สิ่งที่ควรจำไว้เลยนั่นน่ะ ลมหายใจกับคำบริกรรมอย่าให้ขาดจากกัน ลมหายใจกับคำบริกรรม สมมุติว่าผู้นั่งก็ค่อยๆ เคลื่อนที่ออก จับคำบริกรรมภาวนาไว้คือเก่า จับลมได้คือเก่า แล้วก็ค่อยๆ พลิกคิงหยังวะ พลิกคิงไปตั๊ว รู้จักพลิกคิงบ่ พวกภาคกลางนั่น รู้จักพลิกคิงบ่ เปลี่ยนท่าตั๊ว เปลี่ยนท่า มันสินั่งหลับตาอยู่ก็ซ่าง เปลี่ยนท่า หายใจเข้าพุท หายใจออกโท อาการปีติ หรือจุดอุณาโลมยังเกิดขึ้นระหว่างกลางหน้าผากอยู่ แต่ว่าก็ค่อยๆ เปลี่ยนท่าไป เพิ่นบ่ให้ใจมันเคลื่อนออก เอกัคคตาจิต เอกัคคตารมณ์ เพิ่นบ่ให้ใจมันเคลื่อนออกจากอารมณ์เดียว อย่ามันเคลื่อนออก แต่ว่าเปลี่ยนท่า ค่อยๆ เปลี่ยนไป แต่อย่ามันเคลื่อนนะ มันรู้สึกโตอยู่ดอก เดี๋ยวมันก็หาย ถ้านั่งสมาธิ สมาธิแบบขวาทับซ้าย มันปวด ก็นั่งแบบขัดสมาธิ แต่ยังมันปวด ก็เปลี่ยนท่าไปเรื่อยๆ ก็มานั่งสมาธิเพชร มันปวด ก็ค่อยๆ ออกจากสมาธิเพชร แล้วก็ค่อยยืนบัดนี้ ยืนขึ้น ก็อย่าให้เคลื่อนออกจากลมหายใจกับอาการนิ่มนวลระหว่างกลางหน้าผากนั่น คำบริกรรมก็อยู่คือเก่า ลมหายใจกับอาการปีตินั่นก็อยู่คือเก่า ก็ยืนอยู่หั่นซะก่อน แต่มันยืนแล้วก็ค่อยๆ มืนตาขึ้น อย่าให้อาการเอกัคคตารมณ์ เอกัคคตาจิตนั่นน่ะ อย่าให้ลมหายใจกับคำบริกรรมมันออก มันก็ค่อยๆ เคลื่อนที่ จับลมหายใจพร้อมกับย่างก้าวก็ได้ บัดนี้ขวาเป็นพุทธ หรือสิจับลมหายใจก็ได้ แต่ว่าอาการอุณาโลมจะออกจากหน้าผาก ทอดสายตาไปในระหว่างปลายจมูกตัวเอง แล้วก็ค่อยๆ ย่างไป นั่นแหละคือวิธีระงับแก้อาการเวทนา แก้แบบนั้น เวทนานั่นน่ะ ร่างกายมันบ่เป็นของเฮา มันบ่สามารถบังคับได้ เฮาสิสู้ แม่นเฮาสิสู้เวทนาตัวนี้ได้ นั่งมื้อใหม่มันก็เป็นคือเก่าหั่นแหละ อันนี้ร่างกายมันบ่เป็นของเฮา มันเจ็บมันปวดอยู่จั่งซั้น ก็เปลี่ยนพลิกคิงเอาตั๊ว สิเอาความรู้สึกตัวนี้ไปยอมรับเฮ็ดหยัง ก็เปลี่ยนแปลงเอานั่นตั๊ว นั่นแหละวิธีระงับเป็นแบบนั้น เฮ็ดจั่งใดมันก็เจ็บก็ปวดก็ป่วยก็ตายอยู่แล้ว มันสู้ตัวนี้บ่ได้ดอก มันเป็นธรรมชาติของมัน มันบ่อาจสามารถฝืน เขาละกิเลส เขาละที่ใจ ละกิเลสก็ละสัญญาอารมณ์ความรู้สึกนั่นแหละ เขาละอยู่ที่โตยึดมั่นถือมั่นพี้ คือหมากพริกนั่นแหละ หมากพริกถ้ามันวางอยู่ซื่อๆ มันเผ็ดอยู่บ่ เอ้า เผ็ดบ่ปา กินเข้าไปเด้มันจั่งเผ็ดเนาะ ถ้าฮู้ว่ามันเป็นจั่งซี้ก็สิไปกินมันเฮ็ดหยังเนาะ จั่งซั้นล่ะ ถ้าฮู้ว่ามันเผ็ดก็บ่กินตั๊ว เป็นหยังคือฮู้ว่ามันเผ็ด อิหยังพาเผ็ด เอ้า บ่ทันได้กินเด้นี่มันคือเผ็ด เอ้า สัญญา ความรู้สึกที่มันเคยมีมาก่อนว่า อันนี้มีรสชาติเผ็ดแน่นอน แม่นบ่ล่ะ ก็จะไปกินมันตั๊ว คือร่างกายนั่นแหละบัดนี้ ก็อย่าไปยึดมันนั่นตั๊ว ก็อย่า มันเจ็บมันปวด ก็พลิกคิง เปลี่ยนท่าตั๊ว นั่งสมาธิ คำว่าสมาธินี่ บอกได้เลยนะ บ่แม่นท่านั่งเด้อ บ่ได้ผูกขาดในการนั่ง การยืน การเดินเด้ สมาธิเป็นอาการของใจ เป็นอาการของความรู้สึกนึกคิดต่างหาก ว่ามันสิตั้งมั่นหรือบ่ตั้งมั่น คำว่าสมาธิ แต่ว่าการนั่งเป็นส่วนหนึ่ง เพื่อให้เกิดสมาธิ คือจิตตั้งมั่น การยืนก็เป็นส่วนหนึ่งของการเพื่อทำให้เกิดความตั้งมั่นของจิต ยืน เดิน นั่ง นอน อ่านหนังสือธรรมะ ก็เป็นอาการหนึ่งของการเพื่อทำให้เกิดความตั้งมั่นของจิตของเฮาเอง ของความสงบ เพื่อให้เข้าสู่คำว่าอุเบกขา เพื่อให้เข้าสู่ตัวนี้ต่างหาก อุเบกขาคือบ่มีอารมณ์ความรู้สึก หม่องมันสุดอยู่หั่น ความรู้สึกในความพอใจและบ่พอใจ มันสุดอยู่หม่องนี้ แล้วมันเป็นจั่งซั้น บ่แม่นว่านั่งสมาธิ สมาธิบ่ได้แปลว่านั่ง บ่ได้ผูกขาดโดยนั่ง ยืนเดินนอน บ่ได้แปลว่าจั่งซี้ จิตตั้งมั่นในความสงบ สมาธินั่น ขณิกะสมาธิ จิตตั้งมั่นในความสงบในขณะหนึ่ง อุปราชสมาธิ ในขณะที่จิตตั้งมั่นแล้ว ย่อมมีอุปกิเลสอุบัติขึ้นเพื่อเป็นเครื่องทดสอบ ว่าเฮานี่จะถึงความสงบหรือไม่ ในความสงบอันสูงสุดก็คืออัปปนาสมาธิ ตั้งมั่นในความสงบอันว่างเปล่า หรืออุเบกขา หรือความว่างอันหาประมาณไม่ได้นั่นเอง หาประมาณบ่ได้ คำว่าอุเบกขานี่แปลว่าจั่งใด อุเบกขาคือไม่มีอารมณ์เป็นเครื่องประกอบ ในความพอใจและไม่พอใจ ตัวนี้เพื่อสิละ เพื่อสิให้เข้าถึงตัวนี้ บ่แม่นการนั่ง บ่แม่นการยืน บ่แม่นการเดิน บ่แม่นแบบนั้น การเพ่งอิหยังต่างๆ ในกรรมฐาน 40 อย่างนั่นแหละ เพ่งอสุภะเนี่ย ก็บ่ได้ต้องว่าเพ่งโดยการนั่ง เพ่งโดยการยืน การเดิน การนอน เพ่งโดยการใช้อุคคหนิมิต ภาพติดตามาเพ่ง เพ่งให้หยัง เพื่อข่มความคิดไม่ให้คิดซื่อๆ เด้นั่นน่ะ การจับภาพพระมื้อนี้ก็เป็นกสิณอันหนึ่ง เพื่อเอาข่มไว้เป็นเครื่องอยู่ เป็นวิหารธรรม เอากระดูกมื้อนี้ก็คือกัน อัฐิ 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 อัฐิเนี่ย ต้องมีการใช้การนึกภาพ นึกจินตนาการเข้าไป บ่แม่นเว้าโดยคำเว้าซื่อๆ ใช้จิตนึกเห็น ก็ความจำสัญญาอันเก่านั่นแหละ กระดูก นึกเอาในข้อมือข้อตีนเจ้าของนี่ นึกเอาในหัวกะโหลกเจ้าของ นึกเอาใน ถ้าผู้ใดสิว่าอัน ว่าตับว่าไตก็ว่าไปติ นึกเอาในตัวนี้ คำว่าโยนิโสมนสิการนั่นน่ะ การตรึกตรองพิจารณาอย่างแยบคาย คือการใช้จิตนึกเห็นนี่เอง นึกเห็น มันมีรูปภาพให้พอนึกเห็นอยู่ดอก จนว่าให้เกิดภาพติดตาน่ะ เป็นเครื่องข่มซื่อๆ ข่มเด้นั่นน่ะ ลักษณะนั้น ในคำว่าสมาธินั่นน่ะ บ่หาแต่ถึง ในคำว่าฌาน ฌานคือการเพ่งอยู่ นั่นแหละคือเครื่องอยู่ คำว่าเครื่องอยู่นี่ อยู่ของความคิด อยู่ของความรู้สึก ถ้าสิเว้าว่าจิต จิต จิต เดี๋ยวก็ฟุ้งซ่านไปอีกละ จิตเท่านั้นดวง จิตเท่านี้ดวงเข้าไปอีกละ แปลไปอย่างยิ่งใหญ่ละ จิตมีดวงเดียวนั่นแหละ แต่ว่ามันมีหลายอาการซื่อๆ จิตมีอันเดียว ความรู้สึกนี่เดียวนั่นแหละ มันบ่ไปแยกร้อนแยกหนาวได้ทีเดียวดอก ร้อนก็ร้อนเดียวกันเบิดนั่นล่ะ เอาไฟมาจูดก็ร้อนพร้อมกันโลดเบิดโตนี่เนาะ อันนั้นอาการที่มันเกิดขึ้นแต่ละอย่างแต่ละอย่างนะ บัดนี้ให้เข้าใจซะ อันที่ถามว่าอันนั้นคืออะไร อันนี้คืออะไร มันสิเกิด มันเกิดหลายอย่างก็ดอกนะ กูก็ตอบบ่ไหวเนาะ มันก็หลายคักโพด อาการปีตินั่นน่ะ มันหลายอย่าง มันหลายกว่านั้นอีก หลายกว่าอันห้าอย่างที่ในเพิ่นเขียนไว้ มันหลายกว่านั้น ให้เข้าใจคำว่า ถ้ามันเกิดทางร่างกาย อันใดบ่เห็นรูป บ่ได้ยินเสียง แต่ว่าเป็นความรู้สึกทางกาย ให้แค่รู้สึก มึงสิร้อน มึงสิหนาว มึงสิอิหยังก็ซ่างมันตั๊ว ก็ยังว่าให้แค่รู้สึก แต่ว่าเฮาอย่าออกมา คำว่าอย่าออกคืออย่าคิดออกมา อันนี้คือหยังนอนี่นะ บ่แม่นแบบนั้นนะ แค่รู้สึกทางกาย มันรู้สึกทางกายอยู่ แต่ว่าใจคือสตินี่ สติคือคำนึก คือคิดถึง คือคิดฮอด คิดถึงพระพุทธเจ้าไว้ คือคิดถึงพุทโธไว้นั่นนะ กับลมหายใจอยู่แค่นี้ พุทโธ พุทโธอยู่แค่นี้ มันสิโยก มันสิหมุน มันสิลอยเคว้งคว้างขึ้นไปเทิงอากาศก็ซ่างมันเป็นหยัง มันเป็นความรู้สึกซื่อๆ มันสิตั๋วให้ออก นั่นแหละ แค่รู้สึก ใหญ่ขึ้นก็ซ่าง คำว่าใหญ่นี่ มันโพงขึ้นคือลูกโป่งตั๊ว แข้งขาร่างกายมันยืดขึ้นมั่ง มันตกลงมั่ง ตกก็ตกซั่นตั๊ว มันสิไปยากหยัง ก็ซ่างซั่น บ่เห็นมันว่าตกอยู่เลยเด้ล่ะ มันก็แค่เกิดแค่ดับเท่านั้นเอง อิหยังเกิดขึ้นแล้วมันก็ดับไปอยู่แล้ว ก็ยังว่าแค่รู้ แค่รู้ แค่รู้สึกทางกาย วูบลงไปก็คือวูบลงไปตั๊ว อันนี้คืออะไร คือหยังก็ซ่างมันเป็นหยัง ก็ยังว่าให้ว่าแค่รู้ แค่รู้อยู่ มันบ่ได้แม่นมรรคผลเด้นั่นน่ะ นั่นละอุปกิเลส 16 อย่างก็อยู่ในหั่นแหละ ไล่บ่เบิดดอก หลายโพด บัดนี้การเห็นก็คือกัน เห็นซ้ำวับๆแวบๆเนี่ย เอามาคิดไปเสียมากกว่าพวกประสาทจั่งซั่นล่ะ พวกประสาท นั่งหลับตานี่ เห็น อันนั้นมันนอนหลับเด้นั่นน่ะ ฝันเด้อันนั้นน่ะ บ่แม่นของจริงเด้อันนั้นน่ะ คอเอียงเลยเงงอยู่ขึ้นมา โอ้ย ได้นิมิตจั่งซั่นจั่งซี้ ฝันเบิด บ่ได้ให้ค่าเลย ซ้ำอันแฟบแฟบซ้ำมื้อนี้ ฝันเบิด คอเอียงเลยเงงอยู่ คอพับหักลงจั่งซี้อยู่ มันบ่แม่น ถ้าตั้งมั่นจริงๆนั่นน่ะ มันมีสติสัมปชัญญะรู้โตทุกขณะเลย รู้ตั้งแต่สมาธิขั้นต้น ขณิกสมาธิ ไหลอุปจาระ ไหลขึ้นไปสู่อัปปนาสมาธิ รู้เบิดจนลมหายใจดับออกพุ้นน่ะ มันขนาดนั้นพุ้นเด้ ฝึกให้มันชินซะก่อน ซ้ำอัน 100 เทื่อจะมาคุย เนาะ เบิ่งดูเหอะ ฟังว่าซ้ำ 100 เทื่อจะมาคุยเนี่ยเป็นหยัง ซ้ำ 100 เทื่อจะมาอันนั้นนะ เอาจักล้านซะก่อนจั่งว่ากัน ซ้ำพวกที่เขามั่นคงในสมาธินี่ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขานี่นะ แม่นเขาสิหลับตาหรือลืมตาก็ซ่างนะ เริ่มต้นแรกแต่คำบริกรรมขึ้นไปพุ้นนะ กับลมหายใจ แน่นิ่งกันตลอดเลย มีความรู้สึกโตอยู่ตลอดเลย แม่นสิเห็นนิมิตหยังต่างๆ ก็ตาม ทั้งมืนตาและหลับตานี่แหละ นั่งอยู่ดีๆ เนี่ย นั่งมืนตาดีๆ นี่แหละ หมู่เทวดาอินทร์พรหมลอยมาหยังก็ซ่าง พวกพญานาคงูใหญ่หยังมาก็ซ่าง เขาบ่ได้ส่งความคิดออกไปหามันเลย บ่ได้ไปให้ความสำคัญในสิ่งที่เห็น ในเสียงที่ได้ยินเลย กลิ่นสิเหม็นย่างมา ผีเปรตย่างมาเน่าเหม็น นั่งคุกเข่าลงก็ซ่าง เขาเอิ้นเรียกว่าบ่ได้เหลียวตาเบิ่งเลย อยู่ซื่อๆ แต่ว่ามันเห็นอยู่ เนี่ย มันอยู่ข้างหลังซ้ำๆ อยู่ข้างหลังมันก็เห็นเด้ บ่ได้เหลียวไปเบิ่งเด้ มันเห็นของมัน แต่ว่าบ่ใส่ใจให้ค่า เขาสิมีสติ มีสัมปชัญญะ รู้ตัวตลอดเลย อิหยังสิผ่านปุ๊บปั๊บปุ๊บปั๊บมาก็ซ่าง เทวดาอินทร์พรหมลอยมา พระสงฆ์องค์เจ้ารุ่นโบราณกาลลอยมาบอกเราคือผู้นั้นคือผู้นี้ เขาก็บ่ได้สนใจให้ค่าหยังเลยเด้ บ่ออกไปคิดเลย โอ้โห บารมีสูง เว้ากับพระใหญ่ สิใหญ่ส่ำใดนั่นน่ะ ถืกหลอกเบิดนั่นแหละ บ่แม่นแบบนั้น เขามีสติรู้เบิดทุกอย่างนะ รูป รส กลิ่น เสียงทั้งเบิดที่มันฮู้อยู่ในนี่ เขาบ่สนใจ เขาอยู่กับลมนิ่งเข้า นิ่งเข้า นิ่งเข้า จนถึงที่สุด แม้กระทั่งร่างกายหายไปบัดนี้ ลมก็ค่อยสั้นเข้า เขาก็รู้ เขารู้เบิดทุกสติเลยนั่นเถอะ จนดับปึ๊บ แต่เขาก็รู้ เอารุ่นนั้นนะ จั่งมาว่าแหน่นะ จนพริบขาดออกหม่องลมหายใจนี่ เริ่มต้นแรกตั้งแต่ที่มันเป็นใหม่ ก็เป็นธรรมดานั่นแหละ อันเป็นอืออาอะ คือลม คือใจสิขาดนะ แน่นหน้าอกมั่ง นั่นนี่มั่ง นี่มั่ง แต่ว่าเขาเพียรพยายามอยู่เฉพาะเขาเลย อันนี้ เป็นใดเป็นกัน เฮ็ดไปเฮ็ดมาจนว่ารู้วิธีเขา รู้ จนว่า โอ้ มันเป็นสติสัมปชัญญะ รู้แบบขนาดนี้เลยตัวนี่ว่านะ ไปนั่งงออยู่นำหน้าผาหน้าเหวพู้น บ่แม่นนั่งอยู่ในมุ้งอยู่ในเฮือนแล้วย้านนั่นย้านนี้ บ่แม่นแบบนั้น บ่แม่นว่าซ้ำแป๊บๆ นี่ออกมาแล้ว โอ้ย ได้นิมิตโอภาส แสงสว่างจ้า พู้นเป็นมรรคผลนิพพานพู้นล่ะ มันสิได้ไปป่าหิมพานต์ที่ซ้ำนั่น มันบ่แม่นเด้อซั่น เฮาบ่ได้ให้ค่ามันเลยเด้ จักอย่างบ่มีค่า ศูนย์เบิด เป็นศูนย์เบิดเลย สิ่งที่เห็นที่รู้นั่นน่ะ ให้มันวางความรู้สึกได้ซะก่อนจั่งคุยกัน แนวอัน ความรู้สึกที่มีความพอใจและบ่พอใจ นี่เขาเอาความรู้สึกทางกาย ไอ้ทางใจ บ่แม่นเอาทางกาย ทางกายนั่นน่ะ มันก็คือคนธรรมดานี่แหละ ทางกาย หิวคือกัน ฮ้อนคือกัน ปวดขี้ปวดเยี่ยวคือกัน ยำบักพริกเข้าก็เผ็ดปากคือกันนั่นแหละ แต่ว่ามันบ่ติดในใจเขา เอาแบบนี้ เขาบ่ได้ไปให้ค่าอิหยัง ห่าคนเป็นบ้านำนิมิตไปเลย เป็นจริงเด้แนวมื้อนี้ เป็นไปแล้วก็นำมันนั่นนี่ไปเลยเด้ ออกนอกทางเลย ถูกหลอก นั่นแหละคำว่าอุปจาระมันเป็นจั่งซั้น สิ่งที่อุบัติขึ้นมาขวาง อุปกิเลส 16 นั่นแหละ อุปจาระนั่นนะ อุปจาระเนี่ย ผู้ใดเข้าใจในปัญญาขั้นนี้ ในขั้นนี้ได้ มันก็บรรลุได้แล้ว คือบ่สนใจในผีสางนางไม้เทวดาที่มาให้เห็น ในเสียงที่เน่าที่เหม็นที่หอมหยังก็แล้วแต่ รูปในรสชาติอิหยังก็แล้วแต่ ในรูปน่ารักและน่าเกลียดก็ซ่าง มันบ่มีคำว่าน่ารักน่าเกลียด เขาบ่ได้ให้ค่า เป็นรูปพระพุทธเจ้ามากะซ่าง เขาบ่งึด เขาจ้องอยู่กับลมอย่างเดียว ขนาดนั้น แล้วก็มีความโงกความง่วงเด้ ฝึกไปซะก่อน ซ้ำงอกๆ แงกๆ วูบอย่างนั้น วูบอย่างนี้ อย่าเพิ่งไปเว้าเถาะ พะวัง พะเวง พะวงอิหยังกะซ่างเถาะ เอาให้มันมั่นคงคักๆ ซะก่อน มันสินิ่งได้ตลอดเด้ ว่าธรรมดาเด้ คำว่าสติกับสัมปชัญญะรวมกันเป็นหนึ่งนี่ เป็นเอกัคคตาจิต เอกัคคตารมณ์ นิ่งเข้า นิ่งเข้าเลย ในขณิกสมาธิ อุปจารสมาธิ หรืออัปปนาสมาธิ รู้สึกตัวทั่วพร้อมตลอด จนพึบตลอดเลย ได้เบิด นั่นแหละ ในอัปปนาสมาธิ หรือฌานสี่ อันนั้นละเอิ้นว่ารสชาติแห่งพระนิพพาน พระนิพพานเป็นรสแบบนั้น เป็นความรู้สึกนั้น เป็นอาการนั้น ที่จริงบ่มีความรู้สึก บ่มีอิหยัง ว่างอย่างยิ่ง นั่นคือพระนิพพานเป็นแบบนั้น แต่ว่าเฮาสิถึงหรือบ่ถึงเนี่ย อยู่การว่าเฮาสิละจิต เฮาสิไปยึดมั่นถือมั่นกับสิ่งใดสิ่งหนึ่งบ่ ผู้ใดไปสนใจให้ค่ากับสิ่งหนึ่ง ก็ติดกับสิ่งนั้นแหละ ติดอยู่ในหั่นแหละ ติดอยู่ในกับสิ่งที่ให้ค่าให้สนใจมันแหละ ยึดพระนิพพานกับติดพระนิพพานก็เป็นแค่พรหมเท่านั้นแหละ สิไปมีหยัง มันต้องบ่มีหยังเลย บ่มีแนวให้ติด แต่ว่านิพพานังปรมังสุขัง ติดแต่คำนั้น แต่เข้าใจแล้วมีความรู้สึกว่ามันก็ติดอยู่หั่นแหละ มันเลยบ่ถึง เว้าขนาดนั้นแล้วยังสิบ่เข้าใจเลย ภาษาเห็นวับๆแวบๆเนาะ เข้าใจบ่ คำว่าแม้แต่พระนิพพานก็ไม่อยากไปพุ้นน่ะ มันสิไปเฮ็ดหยังนิพพาน มันยากว่ะ เนาะ บ่มีฮอดพระพุทธ บ่มีพระธรรม บ่มีพระสงฆ์ บ่มีหยังเลย มีสติตัวเดียวนี่แหละ รู้ตลอด เท่านั้น นี่ตอบคำถามนักปราชญ์ ราชบัณฑิต ปาดคอเจ้าของ ซ้ำพวกเจ้าบ่ทันรู้จักหยังดอก นั่งซึงลึง บ่มีสมองหยังปานนี้ ไปเกิดเป็นปลาตะเพียนซะ พอได้กิน เนาะ เอาอยู่บ่ หรือสิไปเป็นหยัง เป็นซื่อๆ บ่เป็นหยัง เป็นศูนย์เปล่า ความว่างมันเว้าบ่ได้เด้ มันได้แต่อุปมาเอาไว้เทียบซื่อๆ บ่มีหยังเลย ขนาดพระพุทธเจ้าเทศนาอยู่นี่ เฮายังบ่ได้สนใจเด้ จักก็ล่ะ มันขนาดนั้นเด้ นี่แหละ ผู้ใดผ่านจุดนี้ได้ก็สบายมาก พระโมคคัลลา พระสารีบุตร พระอานนท์ พระภักขุ พระกิมพีระ พระวักกะลิ แสดงธรรมบึมบั้มบึมบั้ม บ่สนใจ มันบ่กิ่ง จักบ่ล่ะ มันมีสติรู้อยู่ตลอดเลย อยู่ในลมเฮานี่ อันนี้ผ่านปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บนี่ ฝึกทำให้มาก ทำให้บ่อย ทำให้ชิน เดี๋ยวก็เป็นดอก มันเข้าไปดับเลย บ่มีหยังเลย บ่มีพุทธธรรมสงฆ์พุ้น ธรรมดาบ่ เลยธรรมไปอีก บ่มีธรรม ก็มันบ่มีหยัง พวกเจ้ายังมาสนใจให้ค่าติดผู้นั้นติดผู้นี้อยู่หั่นบ่ แต่พระพุทธเจ้าอยู่ต่อหน้าข้อยก็บ่ถามเลย ก็มันบ่แม่นของจริงแหม บ่มีหยังจริงจักอย่างเนาะ เอาละ มันสิสูน มันสิสูน